އަހަރެންގެ ބައްޕަ އަހަރެންގެ މަންމަ ވަރިކޮށްފި. އަދި ވަކިވެގެން ހިނގައްޖެ. މިހިސާބުން އަދި ނިމުނީކީއެއްނޫން. މި ވަކިވުމަށްފަހު އަހަރެންގެ މަންމަ އެހެން ކައިވެންޏެއް ޢަޤުދުކޮށްފި. އަދި އަހަރެންގެ ބައްޕަ އެހެން އަނތްބެއް ހޯދައިފި. އަހަރެންނަށް މިވީ ގޮތަކީތޯ؟ އަހަރެން މިވީ އެދެމީހުންގެ ދެމެދުގާ ދެކޮޅަށް ދެމެވޭ ބޭކާރު ކުއްޖަކަށް. ދެކަމެއްގެ ދެމެދުގާވާ ފޮންޏަކީ ހިއްޗޭ ބުނެ އުޅޭ މިސާލުގަ. އަހަރެންގެ ބައްޕަ ކައިރީގާ ދޮންމަންމަގެ ވަކިތައް. އަހަރެންގެ މަންމަ ކައިރީގާ ދޮންބައްޕަ. ރުޅިވެރިކަމުން އޭނާގެ ފޭރާ ދަތްތައް ފާޅުވެފާ ނުހުންނަ ވަގުތެއް ނުދޭ. އަނެއްކޮޅުން ބަލާއިރު އަހަރެންނަކީ އެ ދެމީހުންގެ ކައިރީގާ އަބަދުމެ ހުންނަ، އަދި އަބަދުމެ އެ ދެމީހުންކުރެ އެކަކުގެ ކައިރީގާ ވެސް ނުހުންނަ ކުއްޖަކަށް ވެއްޖައިން. މިބުނީ އަހަރެންނަކީ އަރަތަކަށްވީ ވާހަކަ. ވުޖޫދުގާވާ އެކަމަކު ނުވާ ކުއްޖަކަށް ވެއްޖައިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. ޢާއިލީ މި ހަމަނުޖެހުންތަކާ ދެ ޢާއިލާގެ އަޅާނުލުމުގެ ސަބަބުން އަހަރެންގެ މަގު އަހަރެންނަށް އޮޅިއްޖެ. ނުބައި އެކުވެރިންނާ ގުޅެވިއްޖެ. ތަފާތު ކުށްތަކާ ފާފަތަކުގެ ޝިކާރަޔަކަށްވެ މަސްތުވާން ވެސް ދަސްކޮށްފިން. އެ ދެ މީހުންގެ ފުށުން ނުލިބި މަޙްރޫމްވެފައިވާ ހިތްހަމަޖެހުމާ ލޯތްބާ އަޅާލުމުގެ ބަދަލުގާ މި ނުބައި އެކުވެރިންގެ ކިބައިން އުފާތަކާ ހިތްހަމަޖެހުންތަކެއް ހޯދަން ފަށައިފިން. އެއީ ﷲ އަށްޓަކާ އުފެދިފައިވާ ލޯތްބާ އެކުވެރިކަމެއް ނޫންކަން ޤަބޫލުކުރަން. އަދި އެއީ އެމީހުންގެ އަމިއްލަ އެދުންތަކާ ފައިދާއަށް ބަހައްޓާ ގާތްކަމެއްކަން ވެސް އަހަރެންނަށް އެނގޭ. އަހަރެންގެ ހުރިހާ ވަގުތެއްހެން ހޭދަކުރަމުން ދަނީ އެ ނުބައި އެކުވެރިންނާ އެކުގަ. ކެއުމާ ބުޔުމުގަ. އަދި މަސްތުވެސް ވުމުގަ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އަހަރެންގެ ބައްޕަ ކޮންތާކުތޯ ތިއުޅެނީ އަހައިފިނަމަ، އަހަރެން އުޅުނީ މަންމަގެ ކައިރީގައޭ ބުނަން. އަދި މަންމަ ސުވާލުކޮށްފިނަމަ، ބައްޕަ ކައިރީގައޭ ބުނަން. އެކަމަކު އެއިން އެކަކު ކައިރީގާ ވެސް އަހަރެން ނެތިން. އަދި އެ ދެ މީހުންގެ ކައިރީގާ އަހަރެން ހުރިން ކަމަށް ބުނަން. މިއީ މަސްތުވާތަކެއްޗާ މަގު ގެއްލުމުގާ އަހަރެން ހޭދަކުރަމުން ދިޔަ ދިރިއުޅުން. އެކަމަކު އަހަރެންގެ ޙަޔާތް އަމާންކަމުގެ ބަނދަރަކާ ހަމަޔަށް ވާސިލްވީ ކިހިނެއްތޯ؟ އެއީ މުޅިން އެހެން ވާހަކައެއް. އެ ވާހަކަ މިހާރު މި ކިޔާދެނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އެއްރެއެއްގެ ރޭގަނޑު ނުހަނު ދަންވެފާވަނިކޮށް، ބޯތައް އެކި ފަރާތްފަރާތަށް ހޫރަމުން މަސްތުވާތަކެތީގާ ޝިކާރަވެވެމުންދަނީ. އެޔަށްފަހު ބުރެއް ޖަހާލުމަށް އަހަރެމެން ކާރުގާ ނިކުމެއްޖައިން. ކާރުގާ ތިބީ އަހަރެމެން ހަތަރު ޝައިޠާނުން. ކުއްލިއަކަށް ކާރު ފުރޮޅާލައިފި. އެތައް ބުރެއް އެޅުމަށްފަހު ކާރު މަޑުވެއްޖެ. އަހަރެންގެ ތިން އެކުވެރިން ކުރެ އެކަކުވެސް ސަލާމަތެއް ނުވި. ﷲގެ ރަޙްމަތުން މަރުން ސަލާމަތްވީ ހަމައެކަނި އަހަރެން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން. އަހަރެންނަށް ހޭވެރިވީ އިރު އޮތީ ހޮސްޕިޓަލުގަ، އައިސީޔޫގަ. މަރާ ދިރުމާ ދެމެދުގެ ޙާލެއްގާ 10 ދުވަސް ހޮސްޕިޓަލުގާ ހޭދަކުރިން. އަހަރެންގެ މި ހޭއެރުން ވެގެން ދިޔައީ އަލުން އާ ޙަޔާތަކަށް ދިރުން ކަމުގަ. އަހަރެންގެ އިޙްސާސްތައް މަރުވުމަށްފަހު އަލުން އީމާންވެވުނު ކަހަލަ. އަހަރެންގެ އިޙްސާސްތައް މަރުވުމަށްފަހު އަލުން އީމާންވެވުނުކަން ކަށަވަރު. ﷲގެ ޙަޟްރަތަށް އިސްތިޣްފާރުކޮށް ޙަމްދު ޘަނާ ކިޔާ ޙާލު އެ އިލާހުގެ ޙަޟްރަތަށް ކުއްތަން ވެއްޖައިން. އެހެނީ އެ އިލާހީ ދެ މަރުން އަހަރެން ސަލާމަތްކުރެއްވި އިލާހު. އެއީ ކާރުގެ އެކްސިޑެންޓުގެ މަރާ، ޑްރަގުގެ ނުބައިކަމުގެ މަރުން. ހޮސްޕިޓަލުން ހަމަ ވަގުތުން އަހަރެން ނިކުމެގެން ދިޔައީ މިސްކިތަށް. އަހަރެންނަކީ މާޒީގާ ނަމާދުކޮށް އުޅުނު މީހަކީމެއް ނޫން. ޤުރުއާން ކިޔަވާ އުޅުނު މީހަކީމެއް ވެސް ނޫން. ﷲ އަށް ޙަމްދު ކުރުމުން ޖަލުގާ ހައްޔަރުވުމުގެ ބަދަލުގާ މިސްކިތަށް ވަދެވުނީތީ ﷲ އަށް އަހަރެން ޙަމްދު ކުރިން. ލަވަތަކާ ފިލުމްތައް ފިޔަވާ މިއަދު އަހަރެންގެ އެންމެ ގާތް އެކުވެރިޔަކީ ޤުރުއާނާ ދީނީ ދަރުސްތައް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، މީ އަހަރެންގެ ޙަޔާތުގެ ވާހަކަ ވަރަށް ކުރުކޮށް. އަހަރެންގެ އަޚުން ކަމުގާވާ ޒުވާނުންނަށް ނަޞޭޙަތްތެރިވެ އިންޒާރު ކުރަން އޮތީ ނުބައި އެކުވެރިންނާ ދުރުހެލިވުމަށް. އެއީ އޯގާތެރިކަމުގެ ލިބާހެއް ލައިގެން ތިބޭ މަކަރުވެރި ބައެއް. އެމީހުންގެ ވާހަކަތަކަކީ މާމުތަށްވުރެ ފޮނި އެއްޗެއް. އެކަމަކު އެމީހުންގެ ހިތްތަކަކީ ހިޔަޅުގެ ހިތްފަދަ އެއްޗެއް. އަދި މަސްތުވާތަކެއްޗާ ދުރުހެލިވުމަށް އަހަރެން ނަސޭހަތްތެރިވަން. އެއީ ހުރިހާ ނުބައިކަމެއްގެ އަސްލު. އަހަރެންގެ ވާހަކަ ނިންމާލަމުން އެންމެހާ މައިންބަފައިންނަށް ނަސޭހަތްތެރިވެ އާދޭސް ކުރަން. ލޮބުވެތި މައިންބަފައިން، ތިޔަބައިމީހުންގެ ކައިވެނިތައް ރޫޅާނުލާ، އާއިލާތައް ވަކިކޮށްނުލާ. އެކަމުގެ ސަބަބުން ޝިކާރަވެގެން ދާނީ އަހަރެން ފަދައިން ތިޔަބޭފުޅުންގެ ލޮބުވެތި ދަރީންތައް. އިހުމާލު ވެވޭނީ އެ ކުދިންނާ މެދު. މަގު ގެއްލިގެން ދާނީ އެ ކުދިންނަށް. އަނބުރާ ހޭރިޔާ ކުރެވޭނީ ﷲ ރަޙްމަތްލެއްވި ދަރިޔަކަށް.